আমরা যদি এত খারাপ অই, তে দয়া করি আমরার গেছে ভোট চাওয়াত আইন না জানি। মুসলমান যদি যত খারাপ অয়, আপনারা অইন্য কুনু জাতির গেছে যাইন, গিয়া হেরার গেছে ভোট খুজইন। এমনে ইলেকশন ছাড়া, ভোটর সময় ছাড়া, এমনে কয়দিন আইয়া জাগায় জাগায় মিটিং করিয়া মুসলমান ফুয়াইন্তরে একত্রিত করিয়া কইছো, "এ মুসলমানর ফুয়াইন, তুমরা মদ খাইও না, তুমরা গাঞ্জা খাইও না, তুমরা করেক্স খাইও না, তুমরা হিরোইন খাইও না।" আর আমরাও এখন বুঝিলিছি যে আমরার ভোটটা কিলা ঘুরি ঘুরি, মানে, জাগাত যায়। এরলাগি আমরা ভোটরে না ঘুরাইয়া, আমরার যদি ইচ্ছা অয়, আমরা এখন বিবেচনা করমু কুন সরকার আমরার লাগি বালা। কুনু এক পার্টিরে খুশ করার লাগিয়া নিজর জাতিরে অত নিচে নামানি ঠিক অইছে না। একটা কথা আছে, গাঁওয়ালি একটা কথা আছে, জাতর মান, আর আমি আর ইবাজু কইয়ার না, খে রাখে। কিন্তু অতটুকু তো আপনারার বিবেক বুদ্ধি নাই, জ্ঞান নাই। আজকে লক্ষ লক্ষ মানষে দেখের, অইন্য ধর্মাবলম্বী মানষে দেখের, আমার নিজর ধর্মাবলম্বী এক মানষে, যারা আমরা ধর্মীয় পণ্ডিত কই, আর যারা নিজরে দাবি করইন যে আমি মুসলমানর লিডার, এইন তাইন কইতরা কিতা যে মুসলমান বেশিরভাগ লুচ্ছা, মুসলমান বেশিরভাগ বদমাশ, মুসলমান বেশিরভাগ জেল খাটইন, চুরি করইন, ডাকাতি করইন। আপনারার নেতৃত্বে, অতদিন থাকি আপনারা নেতৃত্ব দিয়া আইতরা মুসলমানর, আপনাইন্তর নেতৃত্বে ই জিনিসটা কমে না কেনে? প্রত্যেক বছর হয়তো মাইকো আইয়া আপনারা বড় বড় ভাষণ দেইন, এই মুসলিম জাতির জন্য এই করেছি, সেই করেছি, অত কিছু করার পরে এই অসভ্যতা আমরার মাঝখান থাকি দূর অয় না কেনে? চুরি ডাকাতি কমে না কেনে? মুসলমান ভদ্র অইন না কেনে? কিতা নেতৃত্ব আপনারা দিলা? আপনাইন্তর নেতৃত্বর মাঝে ই মুসলমান চুরি তত বেশি বাড়ছে কেনে? নিশ্চয় আপনাইন্তর নেতৃত্বর মাঝে ঘাটতি আছে, আপনারা সঠিক নেতৃত্ব দিতা পাররা না, যার কারণে মুসলমানর মাঝে দিন দিন চুর বাড়িতরা, ডাকাইত বাড়িতরা, ড্রাগসার বাড়িতরা। আর এরারে আমার যতটুকু লাগে আপনারাও সহযোগিতা কররা। আর ভোট আইলে এরারে আবার সব থাকি বেশি ব্যবহার করা অয়। আর পরে এরারে দিও আমরার পুরা মুসলিম জাতিরে গালিয়ানি অয়, লজ্জিত করা অয়। আজকে আমরা প্রশ্নের সম্মুখীন, রাস্তাঘাটে আজি আমরারে প্রশ্ন করা অর, সত্যি কিতা তুমরা অলা নি? সত্যি তুমরার মাঝে চুরি বেশ নি? মুসলমান, কুনু মুসলমান চুর নায়। কারণ মুসলমান ইসলাম ধর্মাবলম্বী কুনু মানুষ যে ইসলামরে মানে, মুসলমান ধর্মরে মানে, হে তো চুরি করতো নায়, ডাকাতি করতো নায়। আপনে যে কইছইন মুসলিম সমাজর মানুষ, আপনে কইতা আছিল অমানুষ কিছু, অমানুষ কইলা না। এরা যারা চুরি ডাকাতি করে, সমাজো ক্ষতি করে, এরা কুনু সম্প্রদায়ের মানুষ নায়। এরারে মুসলিম সম্প্রদায়ের লগে মিলাইয়া আপনারা যে আজকে আমরারে অপমানিত করলা, ই অধিকার আপনাইন্তরে দিল কে? কে দিল আপনাইন্তরে ই অধিকার? আপনারা যদি ই সমাজো বেশিরভাগ চুর ডাকাইত, তে তো আপনারা আজকে যারা এমএলএ, মন্ত্রী, মিনিস্টার বনছইন মুসলমানর ভোটে, আপনারা সারা তো চুর ডাকাইতর ভোটে আপনারা এমএলএ, মন্ত্রী, মিনিস্টার বনছইন। মাইকো উঠিয়া কইলায় না, বিলে আমার চুর ডাকাইতর ভোট লাগে না, লুচ্চার ভোট লাগে না, বদমাশর ভোট লাগে না। ইখান তো কইতা পারইন না। হি সময় এরার লগে খুশুসি মুলাকাত থাকে, অন্ধকারো এরার লগে মিলামিশা বেশ থাকে। সাধারণ মানুষ থাকি এরারে গুরুত্ব বেশি দেওয়া অয়, যার কারণে তো এরা এই ওদিকে অগ্রসর অয়। ইটা কমপ্লিট তুমাতানর সহযোগিতায়। তুমিতাইন কিতা নেতৃত্ব দিয়ারায় অত বৎসর থাকি মুসলমানরে, যে মুসলমানর মাঝে সভ্যতা সৃষ্টি অইলো না, মুসলমান সভ্য অইতো পারলো না, সভ্যতার দিকে মুসলমানরে অগ্রসর করতা পারলা না। হ্যাঁ, ইলেকশন আইলে তো মাইকো বড় বড় ভাষণ দিতা পারইন, এমনে ইলেকশন ছাড়া, ভোটর সময় ছাড়া, এমনে কয়দিন আইয়া জাগায় জাগায় মিটিং করিয়া মুসলমান ফুয়াইন্তরে একত্রিত করিয়া কইছো, "এ মুসলমানর ফুয়াইন, তুমরা মদ খাইও না, তুমরা গাঞ্জা খাইও না, তুমরা করেক্স খাইও না, তুমরা হিরোইন খাইও না, তুমরা চুরি করিও না, ডাকাতি করিও না, অসৎ পথে চলিও না।" ইলেকশনর সময় আইলে ওই তো জাগায় জাগায় মিটিং, মিছিল, সভা সমিতি শুরু অয়। ইলেকশন ছাড়া কয়টা সভা করছইন মুসলমানরে পরিবর্তন করার লাগি, মুসলমানর মাঝে পরিবর্তন আনার লাগিয়া? কয়টা সংগঠন বানাইয়া দিছো যে মুসলমানর বাড়ি বাড়ি যাও, গিয়া চুর ডাকাইত তারে বুঝাও? কয় মুসলমান আরো আতো ধরি আপনে কইছইন গিয়া যেন তুমি ই খারাপ কাজ করিও না? জীবনেও তো দেখছি না, একমাত্র দেখা যায় খালি ভোটর সময় আইলে। ই সময় তো মাইকো উঠিয়া ই কথাটা কেউ কয় না যে তুমরা খারাপ কাজ করিও না। খালি আমার দলে কি করলো, আমার দলে কি করলো, আমি সমাজর জন্য কি করলাম, আমি মুসলমানের জন্য কি করলাম, অউ অতা কওয়াত থাকলা। সব থাকি বেশি প্রয়োজন অইলো পরিবর্তন, মানুষর মন মানসিকতা চিন্তাধারার পরিবর্তন, ওটা অইলো সব থাকি বেশি জরুরি। আপনারা ইটার কথা একবারও চিন্তা করছইন না। আজকে সীমিত কিছু মুসলমানর গলতির কারণে আজকে বিশ্বর মুসলমানরে আপনে লজ্জিত করলা। আপনার উচিত আপনে কথাটা উইথড্র করইন। আজকে অইন্য জাতির মুখো আপনে মাত তুলিয়া দিছইন। অইন্য জাতির বড় বড় লিডার অকলে আপনার মাতরে, আপনার মাতর প্রসঙ্গটা নিয়া আজকে আমরারে এরা শর্মিন্দা করের, এরার মাতর উত্তর দেওয়া যার না। আমরা যদি এত খারাপ অই, তে দয়া করি আমরার গেছে ভোট চাওয়াত আইন না জানি। মুসলমান যদি যত খারাপ অয়, আপনারা অইন্য কুনু জাতির গেছে যাইন, গিয়া হেরার গেছে ভোট খুজইন। ই অসভ্য জাতির গেছে ভোট খুজা মানে তো আরো অসভ্যতা। বালা মানুষ তো কুনু খারাপ মানুষর ধারো অওয়ার কথা নায়। ই মুসলিম জাতি যখন এরা বেশিরভাগ খারাপ, তে খারাপ থাকি আপনারা সরিয়া থাকইন জানি। আর আমরাও এখন বুঝিলিছি যে আমরার ভোটটা কিলা ঘুরি ঘুরি, মানে, জাগাত যায়। এরলাগি আমরা ভোটরে না ঘুরাইয়া, আমরা যদি ইচ্ছা অয়, আমরা এখন বিবেচনা করমু কুন সরকার আমরার লাগি বালা। আমরার আপন কুনু সরকার নাই, আর আমরার দুশমনও কুনু সরকার নাই। আমরা বিবেচনা করমু কুন সরকার আমরার লাগি বালা, কুন সরকার আমরার লাগি কল্যাণময়, কুন সরকারে আমরার কল্যাণ করতো চাইবো, কুন সরকারর দ্বারা আমরার ফায়দা অইবো, আমরা অউ সরকাররে ভোট দিমু। তুমাতানর খোয়ায়, তুমাতান কান পড়ায়, তুমাতান মন্ত্র হুনিয়া, তুমাতান ধুকাত পড়িয়া আর আমরা মুসলমানে ভোট দিতাম নায়। আমরা যেকুনু পার্টিরে ভোট দেই, আমরা বিবেক খাটাইয়া ভোট দিমু। আমরা কেউরর ধুকাত পড়িয়া ভোট দিতাম নায়। আমরার ভোট নিতায়, নিজর পুঞ্জি বানাইতায়, আমরার ভোট নিতায়, নিয়া নিজর সেভ করতায়। আজকে সামান্য নিজর ফায়দার লাগি, নিজর তুয়া ভ্যালু বাড়াইবার লাগিয়া, এনে কিছু সরকারি ফায়দা লওয়ার লাগিয়া আজকে আমরারে অপমানিত করিল্লায়। আমরা যদি এই কথাগুলারে উইথড্র করা না অয়, তে আমরা আগামী ভোটো এর জবাব দিমু।